돈 주고 사 먹는 겁니다. 안녕하세요, 댄스루드입니다. 오늘은 그 강남에 대게 만찬이라는 데를 왔습니다. 잠깐 시간이 남아서 대게 만찬을 먹으러 왔는데 아직 일단 오전이라 차가 별로 없네요. 주차 지금 하고 이제 한번 들어가 보도록 하겠습니다. 들어가서 음식도 한번 보여드리고 맛이 어떤지 한번 조금만 얘기할게요. 이따 뵐게요. 먹어보도록 하겠습니다. 배고파요. 이제 오늘은 예약을 해놔서 바로 세팅이 되겠네요. 제가 전에 먹어봤거든요. 이게 맛있어요. 여기는 무조건 발레파크를 해야 됩니다. 발레파크가 3,000원이 들어요. 바로 앞에 주차구간이 20대 정도 될 수 있는데 그냥 가까워도 무조건 발레파크가 된다는 거 참고하시면 좋을 것 같아요. 그렇지만 음식은 정말 맛있습니다. 아직 메인 나오기 전인데도 되게 맛있어요. 유린기랑 먹어볼까요? 이게 유린기래요. 유린기. 짜잔! 드디어 나왔습니다. 이겁니다. 대게. 되게 맛있는 대게입니다. 이게 뭐죠? 버터구이 대게입니다. 버터구이 대게. 한번 먹어보도록 하겠습니다. 이렇게 다 손질하기 되게 편해요. 대게를 좋아하시는 분은 좋을 것 같아요. 되게 먹기 편하게 다 조리돼서 나오니까 아주 좋은 것 같아요. 자, 저는 이게 좀 불편해서 이렇게 장갑을 끼려면서 그냥 잡고 이 장갑 낀 손으로 이렇게 빼내면 싹 붙여. 그리고 이렇게 걷습니다. 맛있어.
식사를 주는데 저는 먼저 밥을 달라고 했습니다. 그래서 뭐가 나오냐면 이렇게 알밥이랑 미역국이랑 이렇게 김이랑 김치 반찬이 이렇게 나와요. 같이 먹으면 좋아요. 이렇게 쭉 이렇게 살이 있습니다. 이렇게 살이 있으면 이렇게 조금씩 말아서 이렇게 먹어야죠. 이렇게 물론 이렇게 바로 먹어도 되죠. 맛있어요. 아주. 아주 맛있습니다. 알밥은 나중에 게딱지에 넣어서 비벼 먹을 거예요. 이제 거의 바닥을 드러내고 있습니다. 마지막 되게 안녕 너도 먹어줄게 이제. 살 지금 해치 중이에요. 다 먹으니까 이렇게 후식을 아주 그냥 깔끔하게 주십니다. 오미자차, 오렌지. 이거는 아직 풀토아를 만들어 버렸습니다. 아주 맛있었어요. 좀 짜요. 그래도 너무 맛있어요. 마지막 디저트는 안 달아서 맛이 별로 없어요. 근데 여기는 저는 개인적으로 뷔페도 원래 되게 좋아했는데 뷔페보다 더 알차게 되게 맛있게 먹을 수 있는 것 같아요. 물론 뷔페보다는 약간 비싸긴 한데 특별한 날이나 맛있는 색다른 메뉴를 드시면 한 번쯤은 와봐도 괜찮은 추천을 드리고 싶은 맛집입니다. 홍보 아닙니다. 제가 제 돈 주고 사 먹는 겁니다. 저는 뭐 댄스 채널이기 때문에 이런 걸 홍보 들어오지도 않고요. 그냥 저는 제 돈 주고 다 먹겠습니다. 배부르네요. 갑자기 날씨가 너무 추워져서 이제 패딩을 입어야 될 것 같아요. 이제 밥을 먹었으니까 또 가볍게 커피 한 잔을 하고 또 저는 일을 하러 갑니다. 다음에 다른 영상으로
찾아뵙도록 하겠습니다. 영상 봐주셔서 너무 감사합니다.